అదన్నా దోచుకుంటారు. మరి దీపాలు ఉన్నాయి, పడిపోతారు. ఈగ కాలుతుంది, మీకు చేతులు కాలుతాయి. జాగ్రత్త, చీరలు ఉన్నాయి చూడండి, పడిపోవద్దు. అలాగే కమిటీ వారు అంటున్నారు, మీ కాలేం పీకితే కుర్చీలు ఉన్నాయి, కుర్చీలు వేసాం, కుర్చీలు మీద కూర్చోన్నట్టు అంటున్నారు. మీ కాళ్ళు అప్పుడు ఏమనంటే కుర్చీలు వేశారు, కుర్చీల మీద కూర్చోండి, చూసుకోవద్దు, మీకే చేతులు కాలిపోతాయి. అలాగే విగ్రహం మీద పడిపోవద్దమ్మా, గొడ్డు పెట్టకండి, మీ చీరలు కాలిపోతాయి. జాగ్రత్త, ఒక క్షణం పాటించండి. అలాగే ఆ బంగారం మీద కొంచెం అగరబత్తి చూపించారు కదా, అలాగే కొంచెం పసుపు కుంకుమ గంధ వేయండి. ఓం శ్రీ బంగారం తల్లి దేవి నమః. పసుపు పాండు సమర్పయామి. ఓం శ్రీ బంగారం తల్లి దేవి నమః. కుంకుమ పాండు కుంకుమ సమర్పయామి. ఓం శ్రీ బంగారం తల్లి దేవి నమః. గంధా పాండు గంధం సమర్పయామి. ఓం శ్రీ బంగారం తల్లి దేవి నమః. అక్షతా పాండు అక్షతం సమర్పయామి. ఓం శ్రీ బంగారం తల్లి దేవి నమః. పంచామృత స్నానం సమర్పయామి. నీరు విడిచిపెట్టండి. ధ్యాయామి, ధ్యానయామి, ఆవాహయామి, ఆహ్వానయామి. సువర్ణ